Ito yung millet guys. Millet. Ayan. Sila niyo ba? Ang dami. Siya mo lang kasi rola yan, oh. Ang laki yan.
กินอะไรอ่ะเราแม่没哦，你从嗰邊行來，其他夾出嚟，我攞過嚟就見到啦。我都未做埋餸，攞呢個呢個等。呢個好好睇啊！呢個綠色。嗰都係濕哦，呢個倒咗去啦嚇，就用新嘅係。呢個可能1個半鐘要嚇，1個半鐘就全部就好啦。1個半。呢個要上門嘅咧。呢個冇噶嘛？嗰個冇。呢個係個全部綠豆啊。嗰度幾個？你試下算下。喂？你數下幾個？佢幾個？15個有，20幾個有吧？20。我俾佢一人5個做，我哋自己做5個。俾佢一人5個，一人5個就要就算我哋呢度。你分開帶啊？等下先，你量到先啦，5個啦，你等嗰啲一齊嚇，佢10個嘛，反正佢啲3家咯，10個5個，嗰個俾5個嘛嚇。呢個5個。呢個係5個係。呢3個10個。10個，呢個5個。係啊，我哋嘅。呢個5個，或者呢個要唔要5個啊？或者俾3個，加到嗰2個。可以嘅，呢個好食啲。我哋留低啲嘛嚇。呢個俾3個，加嗰3個，3個6個。6個，睇下啦幾多，其他就留低我哋自己。好啊。不過呢個好，呢個我哋自己唔下次再食好快㗎嘛，自己留低錢。或者有數埋咧，唔同嘅，硬地嘛。呢個我哋自己再算啦，我下次冇糯米買幾張。天日後夜就做可以包。係啊，仲有嗰啲葉。天日後夜就做可以包，我真係俾咗5個啦。好慢啊。係啦。俾咗5個。呢個俾2個，
lakas ng ulan sa labas. Ulan ngayon guys. Sino niyo ba? Kita niyo ba yung ulan? Ang lakas ng hangin. Para may bagyo. Nandito na yata yung bagyo. Ang lakas ng hangin. Ang bagyo. Bigla-biglang ulan.